అంటే అర్థమవుతుంది 3 మైనస్
4 minus lambda 2 1 1 3 minus lambda equal to 0 a minus lambda is 3 minus lambda 1 1 2 4 minus lambda 2 1 1 3 minus lambda equal to 0 that implies 3 minus lambda into it is 4 minus lambda into 3 minus lambda minus 2 minus 1 into 2 into 3 minus lambda minus 2 minus 1 into 2 into 3 minus lambda minus 2 next plus 1 into 2 minus 4 minus lambda equal to 0 3 minus lambda into 4 minus lambda into 3 minus lambda minus 2 next minus 1 into 2 into 3 minus lambda minus 2 plus 1 into 2 minus 4 minus lambda equal to 0 that implies 3 minus lambda into 4 into 3 into 12 minus 4 lambda minus 3 lambda plus lambda square minus 2 minus 2 into 3 and 6 minus 2 lambda minus 2 plus 1 into 2 minus 4 plus lambda equal to 0 that implies 3 minus lambda into in the law you have the lambda square minus 7 lambda plus 12 minus 2 and 10 lambda square minus 7 lambda plus 10 next minus 6 minus 2 and 4 minus 2 lambda lastly lambda minus 2 equal to 0 that implies it is multiplied 3 lambda square minus 21 lambda plus 30 3 lambda square minus 21 lambda plus 30 minus lambda cube plus 7 lambda square minus 10 lambda next it is minus 4 plus 2 lambda plus lambda minus 2 equal to 0 that implies if it comes out of the minus lambda cube 7 lambda square 3 lambda square 10 lambda square minus 21 minus 10 minus 31 lambda plus constant 30 minus lambda cube plus 10 lambda square minus 31 lambda plus 30 because we need 2 lambda plus 7 lambda 3 lambda minus 6 equal to 0 now total terms are also shown minus lambda cube plus 10 lambda square minus 31 plus 3 minus 28 lambda plus 30 minus 6 and 24 equal to 0 in the law minus common this is lambda cube minus 10 lambda square plus 28 lambda minus 24 equal to 0 in the law man lambda value substitute as number first 0 as a total 0 which has to ఇక మైనస్ 24 వెళ్ళిపోదు అంటే లాంబ్డా క్యూబ్ లో లాంబ్డా ప్లస్ 0 అసలు 0 క్యూబ్ 0 10 ఇంటూ 0 0 28 ఇంటూ 0 అంటే మూడు టర్మ్స్ 0 అవి మనకి లాస్ట్ లో మైనస్ 24 వెళ్ళిపోదు కాబట్టి లాంబ్డా ఈక్వల్ 0 రూట్ అవ్వట్లేదు అలాగే 1 సబ్స్టిట్యూట్ చేస్తే 28 ను 1 29 అలాగే ఇది మైనస్ 34 29 మైనస్ 34 రెండు క్యాన్సిల్ అవ్వవు కాబట్టి లాంబ్డా ఈక్వల్ 2 చూస్తే 2 క్యూబ్ అంటే ఎంత అవుతుంది 8 10 ఇంటూ 2 స్క్వేర్ అంటే 4 కాబట్టి మైనస్ 40 plus 28 into 20 56 minus 24 it is 64 out with 64 out plus 64 and minus 64 cancel out by 0 indra lambda equal to 2 oka root out of 2 tho harna matham cheyali chestar 1 minus 10 28 minus 24 0 1 2 times indi minus 8 minus 16 12 24 0 కాబట్టి దీని అవదాస్తారా లాంబ్డా మైనస్ 2 ఇంటూ లాంబ్డా స్క్వేర్ మైనస్ 8 లాంబ్డా ప్లస్ 12 ఈక్వల్ టు 0 లాంబ్డా మైనస్ 2 ఇంటూ లాంబ్డా స్క్వేర్ మైనస్ 8 లాంబ్డా ప్లస్ 12 ఈక్వల్ టు 0 వస్తుంది ఆ 12 ని మైనస్ 6 ఇంటూ మైనస్ 2 కింద రాస్తాం అంటే దీని అవదాస్తారా లాంబ్డా మైనస్ 2 ఇంటూ లాంబ్డా స్క్వేర్ మైనస్ 6 లాంబ్డా మైనస్ 2 లాంబ్డా ప్లస్ 12 ఈక్వల్ టు 0 that implies lambda minus 2 into lambda common is lambda minus 6 minus 2 common is lambda minus 6 equal to 0 then it is lambda equal to 2 2 6 the fact is lambda minus 2 into lambda minus 6 kada ante lambda equal to 2 2 6 lambda plus 2 2 6 vachhi kabatti lambda equal to 2 ki eigenvector find out cheyali
therefore eigen vector lambda equal to is given by a minus lambda I equal to 2pi into x equal to 0. That implies a minus 2pi and a 3 minus 2 and 1 1 1, 2 4 minus 2 and 2 2 1 1 3 minus 2 and 1 x plus x 1 x 2 x 3 equal to 0. Then mani r2 tends to r2 minus 2 r1, r3 tends to r3 minus r1 change as is equal to 1 1 1 0 0 0 0 0 0 x1 x2 x3 equal to 0. That implies x1 plus x2 plus x3 equal to 0. x1 plus x2 plus x3 equal to 0 వచ్చింది కాబట్టి మనకి ఈ 3 వేరియబుల్స్ ఫైండ్ అవుట్ చేయాలంటే 3 ఈక్వేషన్స్ ఉండాలి. వచ్చింది ఒక ఈక్వేషన్ కాబట్టి దీనిని సాల్వ్ చేయడం జనరల్ గా పాజిబుల్ కాదు. కాబట్టి ఏం చేస్తారంటే ఈ లాస్ట్ రెండు వాల్యూస్ ని మనం చూస్ చేసుకుంటాం. పోర్ట్ x3 equal to k1, x2 equal to k2. x3 plus k1 అను x2 plus k2 అనుకుంటే therefore x1 plus x2 plus k2 plus x3 plus k1 equal to 0. x1 equal to ఎంత అవుతుంది? minus of k1 plus k2. x1 value minus of k1 plus k2 వచ్చింది. therefore x1 x2 x3 equal to x1 plus minus k1 minus k2, x2 plus k2, x3 plus k1 వచ్చింది. దట్ ఈక్వల్ టు k1 కామన్ చేస్తే minus 1 0 1 plus k2 plus minus 1 1 0. k1 అంటే minus 1 0 1, k2 కామన్ చేస్తే minus 1 1 0. ఇప్పుడు ఇద్దరు k1 k2 లు నాన్ జీరో పారామీటర్స్ అవుతాయి. ఇది మనకి ఇక్కడ ఫస్ట్ లాంబ్డా ఈక్వల్ టు 2 కి నెక్స్ట్ లాంబ్డా ఈక్వల్ టు 2 2 ఇంకొకటి వచ్చింది 6 వచ్చింది కదా. 6 కి అవుతుంది a minus 6i into x equal to 0. a minus 6i చేస్తే ఎంత అవుతుంది? 3 minus 6 అంటే minus 3 1 1. నెక్స్ట్ 2 ఇది 4 minus 6 అంటే minus 2 2 1 1 ఇది 3 minus 6 అవుతుందంటే minus 3. a minus 6i కాబట్టి 3 minus 6 అంటే minus 3 1 1. నెక్స్ట్ 2 4 minus 6 అంటే minus 2 2 1 1. 3 minus 6 అంటే minus 3 x1 x2 x3 equal to 0. ఇప్పుడు ఏం చేస్తారంటే r1 ని r3 కింద r3 ని r1 కింద కన్వర్ట్ చేయండి. చేస్తే ఇది ఈక్వల్ టు 1 1 minus 3 అలాగే ఇక్కడ r2 ని బయట చేసేయండి. 1 minus 1 1 minus 3 1 1 x1 x2 x3 equal to 0. దీని నుంచి మనకి r2 tends to r2 minus r1, r3 tends to r3 plus 3 r1. is equal tends to ఎంత అవుతుంది? 1 1 minus 3 1 minus 1 0. r2 minus r1 అంటే minus 2, 1 plus 3 అంటే 4. నెక్స్ట్ ఆర్ త్రీ ప్లస్ త్రీ ఎవరు అంటే మైనస్ త్రీని ప్లస్ త్రీని జీరో. నెక్స్ట్ ఆర్ త్రీ ప్లస్ త్రీ ఎవరు అంటే వన్ ప్లస్ త్రీ అంటే ఫోర్. నెక్స్ట్ వన్ మైనస్ అంటే మైనస్ ఎయిట్. ఎక్స్ వన్ ఎక్స్ టూ ఎక్స్ త్రీ ఈక్వల్ టు జీరో జీరో జీరో. ఇప్పుడు దీన్ని ఏం చేస్తారంటే ఆర్ టూని బై టూ చేయండి, ఆర్ త్రీని బై ఫోర్ చేయండి. ఈజ్ ఈక్వలెన్స్ టు వన్ వన్ మైనస్ త్రీ జీరో, బై టూ చేస్తే మైనస్ వన్ టూ జీరో. దీన్ని బై ఫోర్ చేస్తే వన్ మైనస్ టూ. ఎక్స్ వన్ ఎక్స్ టూ ఎక్స్ త్రీ ఈక్వల్ టు జీరో జీరో జీరో. మైనస్ వన్ టూ, వన్ మైనస్ టూ కాబట్టి దీన్ని ఏం చేస్తారంటే ఆర్ త్రీ టెన్స్ టు ఆర్ త్రీ ప్లస్ ఆర్ టూ. ఈజ్ ఈక్వలెన్స్ టు వన్ వన్ మైనస్ త్రీ జీరో, మైనస్ వన్ టూ జీరో జీరో జీరో. ఎక్స్ వన్ ఎక్స్ టూ x3 equal to 0 0 0. ఇది మనకి ఈక్వేషన్ టైప్ లో రాయండి. రాస్తే x1 plus x2 minus 3x3 equal to 0.
next question minus x2 plus 2x3 equal to 0 ఇన్ని సాల్వ్ చేయాలి సాల్వ్ చేయాలంటే 3 ఈక్వేషన్స్ ఉంటే మనకు సాల్వ్ అవుతది 2 ఈక్వేషన్స్ ఏ కదా కరెక్ట్ వేరియబుల్ మనం చూస్ చేసుకోవాలి అందుకనే x3 ని k అనుకోండి పుట్ x3 equal to k ఇది ఈక్వేషన్ 1 ఇది ఈక్వేషన్ 2 అనుకోండి x3 ని ఎప్పుడైతే k అనుకున్నామో ఆటోమేటిక్ గా ఫ్రమ్ టు minus x2 plus 2k equal to 0 x2 equal to 2k ఇవన్నీ తీసుకొచ్చి 1 వేసేయండి ఫ్రమ్ 1 x1 plus x2 plus 2k minus 3k equal to 0 దీని నుంచి x1 minus k equal to 0 x1 equal to k x1 x2 x3 చేస్తే ఎంత అవుతుంది చూడండి x1 x2 x3 equal to x1 value k x2 value 2k x3 value k k కామన్ చేస్తే ఎంత అవుతుంది 1 2 1 where k is a నాన్ జీరో పారామీటర్ ఇది మనకి 6 కి ఆల్రెడీ 2 కి ఎక్స్టెండ్ అయ్యి 6 కి వచ్చింది ఇది మనకి k నాన్ జీరో పారామీటర్ ఇది మనకి ఐగన్ వెక్టర్స్ ఐగన్ రూట్స్ సంబంధించి మోడల్స్ ఇక్కడ ఇచ్చిన మ్యాట్రిక్స్ జనరల్ గా ఉంటే గనుక a - a అనేది టెక్స్ట్ చేసినప్పుడు మీకు రూట్స్ మామూలుగా ఇన్స్ట్ అవుతాయి కొన్ని కొన్ని సార్లు కేమో మీకు డైరెక్ట్ ఫ్యాక్టర్స్ వచ్చేస్తాయి డైరెక్ట్ రాని వాటికి ఏం చేస్తారంటే హార్నర్ మెథడ్ వెరిఫై చేయాలి హార్నర్ మెథడ్ లో వాల్యూ సబ్స్టిట్యూట్ చేసుకుని చూసుకుని చెక్ చేయాలి చెక్ చేస్తే రూట్ వస్తుంది ఆ రూట్ తోటి మీరు ఫ్యాక్టర్స్ చూసుకుని హార్నర్ మెథడ్ లో అప్పుడు మనకి ఆ లాంబ్డా వాల్యూస్ కి ఐగన్ వెక్టర్స్ ఫైండ్ అవుట్ చేస్తాం ఒకవేళ మనకి ఇచ్చింది ఏ ట్రయాంగులర్ మ్యాట్రిక్స్ అని అయితే లాంబ్డా వాల్యూస్ లేకపోతే డయాగోనల్ లో ఉండవు వస్తాయి అప్పుడు మనకి ఇంక ఇబ్బంది ఏమి ఉండదు ఇక్కడ ఫ్యాక్టర్స్ ఫైండ్ అవుట్ చేసేటప్పుడు కొన్ని కొన్ని సమ్స్ డైరెక్ట్ ఫ్యాక్టర్స్ వస్తాయి కొన్ని కొన్ని సమ్స్ హార్నర్ మెథడ్ వస్తాయి కొన్ని సమ్స్ కి లాంబ్డా వాల్యూస్ అది ఇచ్చిన మ్యాట్రిక్స్ ఇంకా ట్రయాంగులర్ మ్యాట్రిక్స్ అయితే డయాగోనల్ లో ఉండవు వస్తాయి అవి వెరిఫై చేసుకుని మనకి ఏ మోడల్ అయితే ఆ మోడల్ అక్కడ ఐగన్ వెక్టర్స్ ఐగన్ రూట్స్ ఫైండ్ అవుట్ చేస్తాం నెక్స్ట్ ఇదే చాప్టర్ లో టాపిక్ వచ్చి కేలీ హామిల్టన్ థియరం కేలీ హామిల్టన్ థియరం ఏంటంటే ఎవ్రీ స్క్వేర్ మ్యాట్రిక్స్ సాటిస్ఫైస్ ఇట్స్ క్యారెక్టరిస్టిక్ ఈక్వేషన్ అనే థియరం థియరం పొడుగు కవర్ పడేస్తే అందుకని అలాగే సమ్స్ మధ్యలో ఉన్నాం కదా ఈ రోజు సమ్స్ చెప్పుకుని నెక్స్ట్ క్లాస్ లో థియరం చెప్పుకోవచ్చు ఇక్కడ మనకి కేలీ హామిల్టన్ థియరం ఏంటంటే ఎవ్రీ స్క్వేర్ మ్యాట్రిక్స్ సాటిస్ఫైస్ ఇట్స్ క్యారెక్టరిస్టిక్ ఈక్వేషన్ అంటే మనకి ఏదైనా ఒక స్క్వేర్ మ్యాట్రిక్స్ తీసుకున్నాము అనుకోండి అంటే ఇప్పుడు సపోజ్ ఇచ్చే మ్యాట్రిక్స్ అయితే 2 బై 2 అవుతుంది అంటే రోస్ కాలమ్స్ ఎక్కడ ఉంటాయి అలాగే 3 బై 3 మ్యాట్రిక్స్ రోస్ 3 కాలమ్స్ 3 అటువంటి వాటిని మనం స్క్వేర్ మ్యాట్రిక్స్ అంటాం నెంబర్ ఆఫ్ రోస్ ఈక్వల్ టు నెంబర్ ఆఫ్ కాలమ్స్ అయితే అవి స్క్వేర్ మ్యాట్రిక్స్ అవుతాయి ఇక్కడ ఏమంటే ఎవ్రీ స్క్వేర్ మ్యాట్రిక్స్ సాటిస్ఫైస్ ఇట్స్ క్యారెక్టరిస్టిక్ ఈక్వేషన్ క్యారెక్టరిస్టిక్ ఈక్వేషన్ అంటే మనకి మాడ్ a మైనస్ లాంబ్డా ఈక్వల్ టు 0 చేస్తాం కదా వాటిని మనం క్యారెక్టరిస్టిక్ ఈక్వేషన్ అంటాం ఇప్పుడు ఆ ఈక్వేషన్ మనకి ఇచ్చిన మ్యాట్రిక్స్ సబ్స్టిట్యూట్ చేయాలి అలా సబ్స్టిట్యూట్ చేసినప్పుడు 0 వచ్చేస్తే మనకి అది అక్కడ ఉన్న స్క్వేర్ మ్యాట్రిక్స్ ని సాటిస్ఫై చేస్తుంది ఈ స్క్వేర్ మ్యాట్రిక్స్ ఆ క్యారెక్టరిస్టిక్ ఈక్వేషన్ ని సాటిస్ఫై చేస్తుంది మాడ్ a మైనస్ లాంబ్డా చేసినప్పుడు ఒక పాలినామియల్ ఫామ్ అవుతుంది కదా ఆ పాలినామియల్ లో మనకి ఇచ్చిన మ్యాట్రిక్స్ సబ్స్టిట్యూట్ చేయాలి అలా సబ్స్టిట్యూట్ చేస్తే 0 వస్తుంది అనుకోండి ఆ స్క్వేర్ మ్యాట్రిక్స్ లో ఉన్న ఈక్వేషన్ ని సాటిస్ఫై చేస్తుంది అది మనకి థియరం స్టేట్మెంట్ ఇక్కడ మనకి ఒకసారి 5 మార్క్స్ కి ఏమంటారు అంటే ఓన్లీ క్యారెక్టరిస్టిక్ ఈక్వేషన్ ఫైండ్ అవుట్ చేయమని అడుగుతారు అప్పుడు ఏం చేస్తారు మా డి మైనస్ లాంబ్డా ఈక్వల్ 0 చేస్తే పాలినామియల్ వస్తాయి ఆ పాలినామియల్ తో ఆపేస్తారు అంతే ఇక్కడ లాంబ్డా వాల్యూస్ చేయడం కానీ లేకపోతే మనకి ఇక్కడ మ్యాట్రిక్స్ ని సబ్స్టిట్యూట్ చేయడం కానీ ఇంకేం చేయని అవసరం లేదు ఓన్లీ క్యారెక్టరిస్టిక్ ఈక్వేషన్ వరకు అడిగితే అంతవరకు చేసి ఆపేస్తే సరిపోదు ఇప్పుడు మనకి కేలీ హామిల్టన్ థియరం సంబంధించి సమస్య ఇక్కడ మనకి మ్యాట్రిక్స్ ఏంటంటే 2 1 2 5 3 3 మైనస్ 1 0 మైనస్ 2 అని ఇచ్చాడు దీనికి మనకి కేలీ హామిల్టన్ థియరం వెరిఫై చేయాలి కదా ఫస్ట్ క్యారెక్టరిస్టిక్ ఈక్వేషన్ ఆఫ్ క్యాపిటల్ A ఇస్ మాడ్ a మైనస్
lambda I equal to 0. A minus lambda is answer to me 2 minus lambda 1, 2, 5, 3 minus lambda 3, minus 1, 0, minus 2, minus lambda equal to 0. A minus lambda change just say 2 minus lambda 1, 2, 5, 3 minus lambda 3, minus 1, 0, minus 2, minus lambda equal to 0. Delete that change just say 2 minus lambda into the 3 minus lambda into minus 2 minus lambda minus 0. Next minus 1 into 5 into minus 2 minus lambda plus 3. First 2 minus lambda to just say 3 minus lambda into minus 2 minus lambda minus 0. Next minus 1 to just say 5 into minus 2 minus lambda plus 3 plus 2 into 0 plus 3 minus lambda equal to 0. 2 to just 0 only. Minus or minus plus 3 minus lambda equal to 0. That implies 2 minus lambda into 3 into minus 2 into minus 6 minus 3 lambda minus into minus plus 2 lambda minus into minus plus lambda square minus 6 minus 3 lambda plus 2 lambda plus lambda square. Next adopne minus minus 10 minus 5 lambda plus 3. It is 6 minus 2 lambda equal to 0. If the numbers will choose that implies 2 minus lambda into lambda square plus 2 lambda no, minus 3 lambda no, minus lambda minus 6. It is minus of minus 10 no, plus 3 kada, minus 7 minus 5 lambda plus 6 minus 2 lambda equal to 0. That implies 2 minus lambda into lambda square minus lambda minus 6 minus of minus and then plus of plus 7 plus 5 lambda plus 6 minus 2 lambda equal to 0. That implies the name multiplication 2 into lambda square into 2 lambda square minus 2 lambda minus 12. 2 lambda square minus 2 lambda minus 12. Next minus lambda cube plus lambda square plus 6 lambda. 2 lambda square minus 2 lambda minus 12 minus lambda cube plus lambda square plus 6 lambda. Because remaining 7 plus 5 lambda plus 6 minus 2 lambda equal to 0. That implies the above name minus lambda cube. 2 lambda square and lambda square 3 lambda square minus lambda cube plus 3 lambda square, lambda lambda children, 6 lambda no, minus 2 lambda no, 4 lambda minus 12. Next 7 plus 6 13, 5 lambda minus 2 lambda and 3 lambda equal to 0. 13 plus 3 lambda equal to 0. Now we can do this one minus lambda cube plus 3 lambda square, 4 lambda no, 3 lambda no, 7 lambda minus 12 plus 13 and 1 equal to 0. Then lambda cube minus 3 lambda square minus 7 lambda minus 1 equal to 0 and also minus common this. This is my characteristic equation. So, when you find some characteristic equation, find out what you have to do. Yes, I'm minus. Now, we have to do this. Then, square matrix satisfy as well as true. Now, we prove that a cube minus 3a square minus 7a minus I equal to 0. इकड़ अन्ना इए characteristic equation ने a satisfy चलांटी a cube minus 3a square minus 7a इवन्नी matrices कदा इकड़ 1 मुद कापड़ पड़न energy matrices को रासकोट I equal to 0 अनु प्रूव चेया. इपड़ मनके data के a cube चेसे कन्ना a square चेसे कोण first a आगे सामली इच्छा कदा a direct matrix मन तिलसु इरेंट चेसे ఈ రెండు తీయాలి కాబట్టి ముందు a స్క్వేర్ చేస్తే ఇప్పుడు a క్యూబ్ వచ్చేటప్పటికి a స్క్వేర్ కి a చేయొచ్చు. ఇప్పుడు నౌ a స్క్వేర్ ఈక్వల్ టు a స్క్వేర్ అంటే ఎంత అవుతుంది 2 1 2 5 3 3 minus 1 0 minus 2 into 2 1 2 5 3 3 minus 1 0 minus 2 దట్ ఈక్వల్ టు మల్టిప్లై చేస్తే 2 into 2 4 plus 5 minus 2
Next 2 plus 3 plus 0. Next चल अपन के 4 plus 3 minus 4. Next 10 plus 15 minus 3. Next 5 plus 9 plus 0. Next 10 plus 9 minus 6. Next minus 2 plus 0 plus 2. Minus 1 0 0. Next minus 2 0 plus 4. That equal to 9 minus 2 and 7. 2 plus 3 and 5. 4 4 cancel 3. 25 minus 3 and 22. 14. 19 minus 6 and 13. Minus 2 plus 2 no 0. Minus 1. 4 minus 2 and 2. This is a square. ఇప్పుడు ఏటిఎం కావాలి మనకి మనకి చేయవలసింది రాసుకుందాం a క్యూబ్ మైనస్ 3a స్క్వేర్ మైనస్ 7a మైనస్ i చేయాలి ఇందులో ఫస్ట్ a స్క్వేర్ చేస్తాం ఇంకా a క్యూబ్ చూడండి a క్యూబ్ ఈక్వల్ టు a స్క్వేర్ ఇంటు a a స్క్వేర్ మ్యాట్రిక్స్ ఏమొ చూడండి 7 5 3 22 14 30, 0, minus 1, 2, into 7, 5, 3, 22, 14, 13, 0, minus 1, 2. That equal to, if we multiply change, it has 7 into 7, 49, plus 5 into 22, 110, 3 into 0, 0. Next, 7 into 5 is 35, plus 5 into 4 is 70, minus 3. For A square, it is A color. A matrix 2, 1, 2, 5, 3, 3, minus 1, 0, minus 2. A given A square, it is A color. A square, it is approximately 7, 5, 3, 22, 14, 13, 0, minus 1, 2. Pakkani A color, A matrix 2, 1, 2, 5, 3, 3, minus 1, 0, minus 2. Ippudu multiplication. Chesthe enta avutundi 7 into 2 is 14. Plus 5 into 5 is 25 minus 3. Next 7 plus 15 plus 0. Next 14 plus 15 minus 6. Next 2 into 22 is 44. Plus 5 into 14 is 17 minus 13. Next 22 plus 42 plus 0. Next 44 plus ఎంత అవుతుంది 42 మైనస్ 26 నెక్స్ట్ 0 మైనస్ 5 మైనస్ 2 0 మైనస్ 3 ప్లస్ 0 0 మైనస్ 3 మైనస్ 4 ఏ స్క్వేర్ క్లియర్ చేస్తే 2 ఇంటు కాల్ చేయండి 14 ప్లస్ 25 మైనస్ 3 నెక్స్ట్ 71 7 ప్లస్ 5 ఇంటు 3 15 3 ఇంటు 0 0 నెక్స్ట్ 72 14 ప్లస్ 5 ఇంటు 3 15 3 ఇంటు మైనస్ 2 మైనస్ 6 Next 22 into 4 is 44 plus 70 minus 13. Next 22 plus 42 plus 0. Next 44 plus 42 minus 26. 0 minus 5 minus 2. 0 minus 3 plus 0. 0 minus 3 minus 4. ఇప్పుడు ఇది ఎంత అవుతుందో చూడండి. 39 minus 3 కదా 36. 22. 14 minus 6 అంటే 8 అవుతుంది. 8 plus 15 and 23. Next, 44 and 17. 114 and 13 subtract. 1, 0, 101. Next, 22 plus 42. 64. Next, 44 and 42. 86 minus 26 and 60. Next, minus 7, minus 3, minus 7. That is equal matrix. A square వచ్చింది A cube వచ్చింది ఇంకా I అంటే ఐడెంటి మ్యాట్రిక్స్ A అంటే మామూలు క్వశ్చన్ ఇచ్చిన మ్యాట్రిక్స్ ఇప్పుడు ఇందులో సబ్స్టిట్యూట్ చేసాము నౌ A cube minus 3A square minus 7A minus I equal to A cube మ్యాట్రిక్స్ ఏమో చూడండి 36 26 sorry 22 23 101 64 60 minus 7, minus 3, minus 7. Minus 3 into A square matrix. A square is 7, 5, 3, 22, 14, 13,
0 minus 1 2 it is 3a square minus 7 and one matrix sign which matrix sign 2 1 2 5 3 3 minus 1 0 minus 2 minus I and identity matrix identity matrix sign 1 0 0 0 1 0 0 0 1 దీన్ని సింప్లిఫై చేయండి చేస్తే 36 మైనస్ 3 ఇంటూ 7 21 మైనస్ 14 మైనస్ 1 అలాగే నెక్స్ట్ 20 ఇంటూ మైనస్ 15 మైనస్ 7 మైనస్ 0 నెక్స్ట్ థర్డ్ 23 మైనస్ 9 మైనస్ 14 మైనస్ 0 ఇప్పుడు సెకండ్ ప్లేస్ లో సెకండ్ రౌండ్ ఫస్ట్ ఎంట్రీ ఎంత అవుతుంది 101 మైనస్ 66 minus 35 minus 0 next 64 minus 42 minus 21 minus 1 next 60 minus 39 minus 21 minus 0 next minus 7 minus 0 plus 7 minus 0 next minus 3 plus 3 0 0 next minus 7 minus 6 minus 7 ఇది minus 6 minus into minus plus 14 ఇచ్చబర minus 1 ఇప్పుడు చూడండి 36 ను ఇది 36 అవుతుంది నెక్స్ట్ 22 minus 22 23 minus 23 అలా నెక్స్ట్ 101 minus 101 64 minus 64 60 minus 60 minus 7 plus 7 minus 3 plus 3 14 minus 14 అనే సేమ్ పాజిటివ్ నెగటివ్ వాల్యూస్ ఫామ్ అయ్యి కాబట్టి ఇవన్నీ క్యాన్సిల్ అవుతే 0 కాబట్టి ఈక్వల్ టు 0 0 0 0 0 0 0 0 0 ఎప్పుడైతే మనకి 0 వచ్చినాయో దేర్ఫర్ ఏ సాటిస్ఫైస్ ఇట్స్ క్యారెక్టరిస్టిక్ ఈక్వేషన్ ఎప్పుడైతే ఏ ఇట్స్ క్యారెక్టరిస్టిక్ ఈక్వేషన్ సాటిస్ఫై చేస్తుందో ఆటోమేటిక్ గా దేర్ఫర్ ఏ సాటిస్ఫైస్ కేలీ హామిల్టన్ థియరం అక్కడికి మనకి కేలీ హామిల్టన్ థియరం వెరిఫై చేస్తాం ఇందులోనే ఏమంటారంటే టు ఫైండ్ ఏ కనబర్స్ అని అడుగుతారు అంటే మన క్యారెక్టరిస్టిక్ ఈక్వేషన్ వచ్చిన తర్వాత ఆ ఈక్వేషన్ ఏ మ్యాట్రిక్స్ ని సబ్స్టిట్యూట్ చేశాక ఇక ఏ ఇన్వర్స్ కావాలి ఏ ఇన్వర్స్ కావాలి కాబట్టి ఏం చేస్తారంటే ఇక్కడ టు ఫైండ్ ఏ ఇన్వర్స్ అని సైడ్ పెట్టుకుంటాం పెట్టుకున్న తర్వాత ఇక్కడ మనకి ఇది క్యారెక్టరిస్టిక్ ఈక్వేషన్ సాటిస్ఫై చేస్తుంది కదా కాబట్టి నౌ ఏ క్యూబ్ మైనస్ 3a square minus 7a minus I equal to 0. ఇప్పుడు ఈ ఈక్వేషన్ ఏ ఇన్వర్స్ తో మల్టిప్లై చేయాలి ఏ ఇన్వర్స్ తో మల్టిప్లై చేస్తే ఏ క్యూబ్ ను మైనస్ 1 అవుతుంది పవర్ లో 3 మైనస్ 1 అంటే స్క్వేర్ అవుతుంది 3 ఇంటూ ఏ స్క్వేర్ ఇంటూ ఏ పవర్ మైనస్ 1 అంటే ఏ పవర్ 1 మైనస్ 7 ఇంటూ ఏ ఇంటూ ఇన్వర్స్ అంటే I ఇక్కడ I ఇంటూ ఇన్వర్స్ అంటే మళ్ళీ ఇన్వర్స్ అవుతుంది కాబట్టి ఏ ఇన్వర్స్ ఈక్వల్ టు 0 ఈ మొత్తం ఈక్వేషన్ ని ఏ ఇన్వర్స్ తో మల్టిప్లై చేయాలి అంటే ఏ పవర్ మైనస్ 1 తో మల్టిప్లై చేస్తాం ఏ పవర్ మైనస్ 1 తో మల్టిప్లై చేస్తే ఏ స్క్వేర్ ఇది ఏ స్క్వేర్ అన్న పవర్ మైనస్ 1 కదా ఏ ఇది ఏ పవర్ మైనస్ 1 అంటే ఐ మైనస్ ఏ ఇన్వర్స్ ఈక్వల్ టు 0 దీని చేత అవుతుంది ఏ ఇన్వర్స్ ఈక్వల్ టు ఏ స్క్వేర్ మైనస్ 3a మైనస్ 7a ఆ ఇన్వర్స్ అవుతుంది కమ్ చేసి మిగిలిన దాన్ని అలా పంపించండి ఏ ఇన్వర్స్ ఈక్వల్ టు ఏ స్క్వేర్ మైనస్ 3a మైనస్ 7a దట్ ఇంప్లైస్ ఏ ఇన్వర్స్ ఈక్వల్ టు a square minus 3a minus 7a that equal to a square matrix మన దగ్గర ఏమొచ్చిందో చూడండి a square matrix మన దగ్గర వచ్చింది ఇది 7 5 3 next 22 14 13 0 minus 1 2 minus 3 into a matrix ఏమొచ్చిందో చూడండి a matrix 2 1 2 5 3 3 minus 1 0 మైనస్ మైనస్ 7 అంటే ఐడెంటిటీ మ్యాట్రిక్స్ 7 తో మల్టిప్లై చేయండి 7 0 0 0 7 0 0 0 7 ఏ ఇన్వర్స్ ఈక్వల్ టు ఏ స్క్వేర్ మైనస్ 3a మైనస్ 7i ఇందులో ఏ స్క్వేర్ ని 7 5 3 22 14 13 0 మైనస్ 1 2 మైనస్ 3 ఇంటూ ఏ మ్యాట్రిక్స్ 2 1 2 5 3 3 మైనస్ 1 0 మైనస్ 2 మైనస్ 7i అంటే 7 0 0 0 7 0 0 0 7
that equal to 7 minus 6 minus 7, 5 minus 3 minus 0, 3 minus 6 minus 0, 22 minus 15 minus 0, 14 minus 9 minus 7. Next, 13 minus 9 minus 0, 0 plus 3 minus 0, minus 1 minus 0 minus 0, 2 plus 6 minus 7. That equal to 7 minus 7 cancel 10 minus 6, 5 minus 3 and 2, 3 minus 6 and minus 3, 22 no minus 15 and 7, 14 minus 16 and minus 2, 13 minus 9 and 4, 3 minus 1, 8 minus 7 and 1. This is A inverse. Manage Kerala Hamilton Kerala verified yes, A inverse find out chemante matrix rather than characteristic equation just now. క్యారెక్టరిస్టిక్ ఈక్వేషన్ వచ్చిన తర్వాత ఏ స్క్వేర్ ఏ క్యూబ్ ఫైండ్ అవుట్ చేసేసి అవి ఆ క్యారెక్టరిస్టిక్ ఈక్వేషన్ సబ్స్టిట్యూట్ చేస్తారు. ఐ ప్లస్ 100 010 001 రాస్తాం. కాన్స్టెంట్ ఎక్కడ వచ్చినా సరే అది ఐ. సపోజ్ కాన్స్టెంట్ 3 వచ్చిందనుకో 3i, 7 వస్తే 7i, 5 వస్తే 5i. అలా కాన్స్టెంట్ ఏమంటే దాని ఐడెంటిటీ మ్యాట్రిక్స్ తో మల్టిప్లై చేస్తారు. సింప్లిఫై చేస్తే మీకు క్యాన్సిల్ అయ్యి 0 వచ్చేస్తాయి. అప్పుడు మీకు ఆ మ్యాట్రిక్స్ క్యారెక్టరిస్టిక్ ఈక్వేషన్ సాటిస్ఫై చేస్తారు. ఏ ఇన్వర్స్ కావాలి అంటే మీకు వచ్చిన క్యారెక్టరిస్టిక్ ఈక్వేషన్ ఏ ఇన్వర్స్ తో మల్టిప్లై చేస్తాం. మల్టిప్లై చేస్తే అక్కడ మీకు పాలినామియల్ ఫామ్ అవుతుంది. ఏ ఇన్వర్స్ ఈక్వల్ టు పాలినామియల్ వస్తుంది. ఆ పాలినామియల్ మళ్ళీ మన దగ్గర ఆల్రెడీ ఫైన్ చేసిన ఉంటాయి మల్టిప్లికేషన్ ఏ స్క్వేర్ ఏ క్యూబ్ కనుక అవే సబ్స్టిట్యూట్ చేస్తారు. అవి సబ్స్టిట్యూట్ చేసిన తర్వాత మనకి ఏ ఇన్వర్స్ ఫామ్ అవుతుంది. మెయిన్ డెరివేషన్ ముందు జాగ్రత్తగా చేయాలి. ఏ స్క్వేర్ ఏ క్యూబ్ చేసేటప్పుడు అలాగే క్యారెక్టరిస్టిక్ ఈక్వేషన్ చేసేటప్పుడు జాగ్రత్తగా చేయాలి. లేకపోతే మీకు అవి లాస్ట్లో క్యాన్సిల్ అవి మనకి ఎంత జీరోలు వచ్చాయి చూడండి. ఆ జీరోలు ఫామ్ అవ్వవు. జీరోలు ఫామ్ అవ్వకపోతే అక్కడ మళ్ళీ సమ్ ఇబ్బంది పడతారు. మళ్ళీ ఆ డెరివేషన్ చూసుకుంటూ ఉండిపోతారు. టైం వేస్ట్ అయిపోతుంది. కాబట్టి చేసేటప్పుడే మైనస్లో అయినా ప్లస్లో అయినా మల్టిప్లై చేసేటప్పుడు చాలా జాగ్రత్తగా చేయాలి. సంబంధం బాగా ఇంపార్టెంట్ మనం కేలే హ్యామిల్టన్ థియరం ఒకటి, ఐగన్ వెక్టర్స్, ఐగన్ రూట్స్ ఒకటి, ఈ రెండింటిలో ఖచ్చితంగా మీకు పబ్లిక్లో ఎస్ఏ వస్తాయి. ఒక ఎస్ఏ ఒక 5 మార్క్స్ కానీ